chapter 3. Ἐπὶ τὰ αὐτὰ δὲ Πέτρος καὶ Ἰωάννης ἀνηβαίνων εἰς τὸ ἱερὸν ἐπὶ τὴν ὁρὰν τῆς προσευχῆς τὴν ἐνάτην. Καὶ τίς ἀνὴρ κωλὸς ἐκ κοιλίας μητρὸς αὐτοῦ ὑπαρκῶν ἐβαστάζετο, ὃν ἐτιθοῦν καθ᾽ ἡμέραν πρὸς τὴν θύραν τοῦ ἱεροῦ τὴν λεγόμενην Ὁραίαν, τοῦ αἰτεῖν ἐλεημοσύνην παρὰ τῶν εἰσπορευομένων εἰς τὸ ἱερόν. Ὡς ἰδὼν Πέτρον καὶ Ἰωάννην βελόντες εἰσιγέναι εἰς τὸ ἱερὸν ἐρώτα ἐλεημοσύνην. Ἀτενίσας δὲ Πέτρος εἰς αὐτὸν σὺν τῷ Ἰωάννῃ εἶπεν· Βλέψον εἰς ἡμάς. Ὁ δὲ ἐπήκεν αὐτοῖς προσδοκῶν τι παρ᾽ αὐτῶν λαβεῖν. Εἶπε δὲ Πέτρος· Ἀργύριον καὶ χρύσιον οὐκ ὑπαρχεῖ μοι, ὃ δὲ ἔχω, τοῦτό σοι δίδωμι· ἐν τῷ ὀνόματι Ἰησοῦ Χριστοῦ τοῦ Ναζωραίου ἐγεῖραι καὶ περιπατεῖ. Καὶ πιάσας αὐτὸν τῆς δεξιᾶς χειρὸς ἐγείρεν, παρακρίμα δὲ ἑστερευθεῖσαν αὐτοῦ αἱ βάσεις καὶ τὰ σφύρα. Καὶ ἑξελάμενος ἑστὴ καὶ περιέπεται καὶ εἰσῆλθεν σὺν αὐτοῖς εἰς τὸ ἱερὸν περιπατῶν καὶ ἁλώμενος καὶ αἰνῶν τὸν Θεόν. Καὶ ἴδεν αὐτὸν πᾶς ὁ λαὸς περιπατοῦντα καὶ αἰνοῦντα τὸν Θεόν, ἐπεγινώσκον τε αὐτὸν ὅτι οὗτος ἦν ὁ πρὸς τὴν ἐλεημοσύνην καθήμενος ἐπὶ τῇ ὁραίᾳ πύλῃ τοῦ ἱεροῦ, καὶ ἐπλήσθησαν θάμβους καὶ ἐκστασέως ἐπὶ τῷ συμβεβηκότι αὐτῷ. Κρατοῦντος δὲ τοῦ ἰαθέντος κωλοῦ τὸν Πέτρον καὶ Ἰωάννην συνεδράμεν πρὸς αὐτοὺς πᾶς ὁ λαὸς ἐπὶ τῇ στοὶ τῇ καλούμενῃ Σολομῶντος ἐκθάμβοι. Ἰδὼν δὲ Πέτρος ἀπεκρίνετο πρὸς τὸν λαόν· Ἀνδρεῖς Ἰσραηλῖται, τί θαυμάζετε ἐπὶ τοῦτο, ἢ ἡμῖν τι ἀτενίζετε, ὡς ἴδια δύναμι ἢ εὐσεβείᾳ πεποιηκόσιν τοῦ περιπατεῖν αὐτόν; Ὁ Θεὸς Ἀβραὰμ καὶ Ἰσαὰκ καὶ Ἰακώβ, ὁ Θεὸς τῶν πατερῶν ἡμῶν, ἐδοξάσεν τὸν Παῖδα αὐτοῦ, Ἰησοῦν, ὃν ὑμεῖς μὲν παρεδώκετε καὶ ἐρνήσασθε αὐτὸν κατὰ πρόσωπον Πιλάτου κρινάντος ἐκείνου ἀπολυεῖν. Ὑμεῖς δὲ τὸν ἅγιον καὶ δικαίον ἐρνήσασθε καὶ ᾐτήσασθε ἀνδρὰ φονεῖα καρισθῆναι ὑμῖν. Τὸν δὲ ἀρχῆγον τῆς ζωῆς ἀπεκτείνετε, ὃν ὁ Θεὸς ἐγείρεν ἐκ νεκρῶν, οὗ ἡμεῖς μαρτύρεις ἐσμεν. Καὶ ἐπὶ τῇ πίστει τοῦ ὀνόματος αὐτοῦ, τοῦτον ὃν θεωρεῖτε καὶ εἴδετε ἑστερεώσεν τῷ ὄνομα αὐτοῦ, καὶ ἡ πίστις ἡ δι᾽ αὐτοῦ ἔδωκεν αὐτῷ τὴν ὁλοκληρίαν ταύτην ἀπενάντι παντῶν ὑμῶν. Καὶ νοῦν, ἀδέλφοι, οἶδα ὅτι κατὰ ἀγνοίαν ἐπράξατε, ὥσπερ καὶ οἱ ἀρχόντες ὑμῶν. Ὁ δὲ Θεὸς ἁ προκατηγγείλεν διὰ στόματος παντῶν τῶν προφήτων αὐτοῦ παθεῖν τὸν Χριστὸν ἐπλήρωσεν οὐτός. Μετανοήσατε οὖν καὶ ἐπιστρέψατε, εἰς τὸ ἐξαλειφθῆναι ὑμῶν τὰς ἁμαρτίας, ὅπως ἂν ἔλθωσιν καῖροι ἀναψυξέως ἀπὸ προσώπου τοῦ Κυρίου. Καὶ ἀποστείλει τὸν προκεκηρυσμένον ὑμῖν Χριστὸν Ἰησοῦν, ὢν δὲ οὐρανὸν μὲν δεξάσθαι ἀκρὶ κρόνων ἀποκαταστάσεως παντὸν ὧν ἐλαλήσεν ὁ Θεὸς διὰ στόματος παντῶν τῶν ἁγίων αὐτοῦ προφητῶν ἀπ᾽ αἰῶνος. Μῶσης μὲν γὰρ πρὸς τοὺς πατήρας εἶπεν ὅτι προφήτην ὑμῖν ἀναστήσει Κύριος ὁ Θεὸς ἡμῶν ἐκ τῶν ἀδελφῶν ὑμῶν, ὡς ἐμὲ αὐτοῦ, ἀκούσεσθε κατὰ πάντα ὅσα ἂν λαλήσῃ πρὸς ὑμᾶς. Ἔσται δὲ πᾶσα ψυχή ἥτις ἐὰν μὴ ἀκούσῃ τοῦ προφήτου ἐκείνου, ἐξολοθρευθήσεται ἐκ τοῦ λαοῦ. Καὶ πάντες δὲ οἱ προφῆται ἀπὸ Σαμουὴλ καὶ τῶν καθεξῆς ὅσοι ἐλαλήσαν καὶ κατήγγειλαν τὰς ἡμέρας ταύτας, ὑμεῖς ἐστε υἱοὶ τῶν προφητῶν καὶ τῆς διαθήκης ἧς διέθετο ὁ Θεὸς πρὸς τοὺς πατήρας ἡμῶν, λέγων πρὸς Ἀβραὰμ· καὶ ἐν τῷ σπέρματι σου εὐλογηθήσονται πᾶσαι αἱ πατρίαι τῆς γῆς. Ὑμῖν πρῶτον ὁ Θεὸς ἀναστήσας τὸν παῖδα αὐτοῦ Ἰησοῦν ἀπεστείλεν αὐτὸν εὐλογοῦντα ὑμᾶς ἐν τῷ ἀποστρεφεῖν ἑκάστον ἀπὸ τῶν πονηρίων ὑμῶν.